రీజియన్లో ఉన్న లా వెలే డెస్ కలర్స్ అనే నేచురల్ పార్క్కి వచ్చాను. హియర్ యు గో. సో లెట్స్ స్టార్ట్ ఎక్స్ప్లోరింగ్ దిస్ నేచురల్ పార్క్. సో వీడియోలోకి వెళ్లే ముందు ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టు అయితే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి. అదే చేత్తో మీ ఫ్రెండ్స్కి, ఫ్యామిలీకి షేర్ చేయండి. సో మారిషస్లో ఇది తప్పకుండా విజిట్ చేసే నేచురల్ పార్క్ అనమాట. చుట్టూ మౌంటైన్స్తో కవర్ అయ్యి మంచి సీనిక్ స్పాట్స్తో, అలాగే వాటర్ ఫాల్స్, లేక్స్ ఉండడం వల్ల ఇది చాలా బ్యూటిఫుల్ సీనిక్ పాయింట్గా తయారైంది. ఇక్కడ చాలా యాక్టివిటీస్ కూడా చేస్తూ ఉంటారు, లైక్ హైకింగ్, జిప్ లైనింగ్, క్వాడ్ బైకింగ్, గో కార్టింగ్, ఇవన్నీ అనమాట. అలాగే 23 కలర్స్ ఆఫ్ ఎర్త్, 23 రంగుల భూమి. ఇవన్నీ మిస్ అవ్వకుండా చూడాలి అనుకుంటే నా వీడియోని లాస్ట్ వరకు స్కిప్ అవ్వకుండా చూడండి. ఆల్రెడీ ఆన్లైన్ చెకింగ్ అయిపోవడం వల్ల డైరెక్ట్గా పార్క్ లోపలికి వెళ్ళిపోతున్నాను. ఇక్కడ కొన్ని సోవెనీర్ షాప్స్ కనిపిస్తున్నాయి వచ్చిన వాళ్ళందరికీ షాపింగ్ పర్పస్కి. అలాగే సిట్అవుట్ కూడా, మంచి కెఫే కూడా ఉంది. అండ్ యాక్టివిటీస్ చేయడానికి కావాల్సిన ఎక్విప్మెంట్ అంతా కూడా ఇక్కడ ఇస్తూ ఉంటారనమాట. సో ఈ లేడీ ఇవాళ మాకు ఒక గైడ్ లాగా మా నేచర్ పార్క్ మొత్తం విజిట్ అయ్యే వరకు, అలాగే మేము చేసే యాక్టివిటీస్ ఫినిష్ అయ్యే వరకు తను మాతోనే ఉండి మొత్తం గైడ్ చేస్తోంది. పార్క్ లోపలికి వెళ్ళే ముందు ఇదొక చిన్న బ్రిడ్జ్ అనమాట. పక్కన వాటర్ ఫ్లో అవుట్ కూడా చూస్తున్నాము. సో యూజువల్గా లోకల్ పీపుల్కి, అలాగే వీసా మీద, వర్క్ ప్రాసెస్ మీద వచ్చి ఇక్కడ ఉండే వాళ్ళకి టికెట్ రేట్ ఒకలాగా ఉంటుంది, నామినల్గా ఉంటుంది. బట్ టూరిస్ట్గా వచ్చి, విజిటర్స్గా వచ్చి, సైట్ సీయింగ్ పర్పస్గా వచ్చే వాళ్ళకి డబల్ ద అమౌంట్ ఉంటుందన్నమాట. ఇక్కడ వ్యాన్స్ కనిపిస్తున్నాయి కదా, వీటిని బగ్గీస్ అంటారు. పైన ఉన్న రెస్టారెంట్స్కి, వ్యూ పాయింట్స్ చూడటానికి, మన యాక్టివిటీస్ చేయడానికి యూజువల్గా దీంట్లో వాళ్ళు డ్రాప్ చేస్తూ ఉంటారు. ఇప్పుడు ఈ బగ్గీ ఎక్కి పైన ఉన్న రెస్టారెంట్కి వెళ్దాం, వచ్చేయండి. ఇప్పుడైతే మీకు చూపించడానికి ఈ బగ్గీలో ఎక్కి అదంతా ట్రావెల్ చేస్తున్నాం, కానీ నడుచుకుంటూ వెళ్తే ఇంకా వ్యూ చాలా బాగుంటుంది. సో దిస్ ఈస్ ద రెస్టారెంట్, లా సిట్రోనల్ రెస్టారెంట్ అనమాట. సో ఐల్ షో యూ ద ఇన్సైడ్ వ్యూ యాజ్ వెల్. ఇంకా వీడియో అయిపోలేదండోయ్, మన మెయిన్ వ్యూ పాయింట్ ఇంకా చూడలేదు. అక్కడ కనిపిస్తుంది చూడండి ల్యాండ్, చుట్టూ చెట్లతో మధ్యలో ల్యాండ్ కనిపిస్తోంది కదా, అదే 23 కలర్డ్ ఎర్త్ అనమాట. కొంతమంది క్వాడ్ బైక్స్తో అక్కడ కనిపిస్తున్నారు కదా. ఇప్పుడు మనం కూడా అక్కడికి వెళ్ళి దగ్గర నుంచి చూద్దాం. ఫస్ట్లో అందరూ చెప్తుంటే నేను కూడా నమ్మేదాన్ని కాదు. యాక్చువల్గా పెయింట్ వేసి ఉంటారులే, అలా ఎలా ఫామ్ అవుతుంది అనుకునేదాన్ని. కానీ ఇక్కడికి వచ్చి దగ్గర నుంచి చూస్తే నిజంగా చాలా సర్ప్రైజింగ్గా అనిపిస్తోంది. ఎప్పుడో కొన్ని ఇయర్స్ బ్యాక్ వాల్కనిక్ ఎరప్షన్స్ జరిగినప్పుడు ఆ యాష్ బూడిద మిగిలిపోయి ఉంటుంది కదా ల్యాండ్ మీద, అది కొన్ని కెమికల్ రియాక్షన్స్ జరిగి ఇక్కడ వర్షాలు ఎక్కువ పడుతుండడం వల్ల ఆ రెయిన్ వాటర్, ఆక్సిజన్, కార్బన్ డైఆక్సైడ్ ఇవన్నీ కలిసి న్యాచురల్గా వాటంతట అవే ఇలా ఫామ్ అయినాయి అంట. 23 కలర్స్. అందుకే ఇక్కడ ఇది ఒక వింత, ఒక అట్రాక్షన్ లాగా మారింది. ఇక్కడ చూడండి ఎంత క్లియర్గా కనిపిస్తున్నాయో, రెడ్, బ్రౌన్, ఎల్లో, పర్పుల్, బ్లూ అండ్ గ్రీనిష్. ఇక్కడ నుంచి కూడా వ్యూ చాలా బాగుంటుంది. ఇది ఒక యూనిక్ అట్రాక్షన్ లాగా మారడం వల్ల దీని చుట్టూ క్వాడ్ బైకింగ్ చేయడము, ఆ బగ్గీస్లో తిరగడము, అలాగే ఇక్కడ ఒక అమ్మాయి చేస్తుంది చూడండి, దీన్నే జిప్ లైన్ అంటారనమాట. మారిషస్లో అన్నిటికన్నా ఇది లార్జెస్ట్ జిప్ లైన్. సో మీరెవరైనా ఎప్పుడైనా మారిషస్ వచ్చి ఉంటే కింద కమెంట్ సెషన్స్లో నాకు కమెంట్ చేయండి. అలాగే ఇలాంటి యాక్టివిటీస్ ఈ కంట్రీలో కాకపోయినా ఏదో కంట్రీలో చేసి ఉంటే ఆ ఎక్స్పీరియన్స్ ఎలా ఉందో కూడా నాకు షేర్ చేయండి. ఇది ఇంకొక వ్యూ పాయింట్ అనమాట. ఇది ఒక వాటర్ ఫాల్. ఇది మొత్తం 450 ఏకర్స్ ఆఫ్ ల్యాండ్ చమౌని అనే రీజియన్లో ఉంది. అందుకే ఈ వాటర్ ఫాల్స్ పేరు చమౌస్ వాటర్ ఫాల్స్ అంటారు.
సో ఇప్పుడు పార్క్లో ఉన్న కొన్ని యానిమల్స్ని అలాగే పార్క్ వ్యూని చూసేద్దాం, వచ్చేయండి. ఇందాక ఈ బగ్గీస్ని యూస్ చేసుకొని పైన ఉన్న రెస్టారెంట్స్కి, 23 కలర్డ్ ఎర్త్, వాటర్ ఫాల్స్ దగ్గరికి, అలాగే యాక్టివిటీస్కి ఇవన్నిటిని చూసేసి వచ్చాము. ఇప్పుడు ఇది కింద వ్యూ అనమాట. ఇక్కడ ఒక కిడ్స్ జోన్ కూడా ఉంది, అలాగే కొన్ని సిట్అవుట్ వుడెన్ బెంచెస్ కూడా ఉన్నాయి నేచర్ని, వ్యూని ఎంజాయ్ చేస్తూ చిల్ అవ్వటానికి. అది ఇవాల్టి ఈ వీడియో అట్ లా వెలే డెస్ కలర్స్ అనే నేచురల్ పార్క్లో. వచ్చే వారం మరో కొత్త వీడియోతో మీ ముందుకు వస్తాను. అంతవరకు లైక్ చేయండి, షేర్ చేయండి, కింద కమెంట్ సెక్షన్లో కమెంట్ చేయడం మర్చిపోకండి. అన్నట్టు మర్చిపోయాను, సబ్స్క్రైబ్ కూడా చేయాలండోయ్. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నా వీడియోస్ అప్డేట్స్ కోసం వెయిట్ చేయండి. ఇంకా మీకు ఎలాంటి వీడియోస్ కావాలి, మారిషస్లో ఇంకేమైనా చూడాలనుకుంటున్నారా, లేదా మారిషస్ టూరిజం పర్పస్ గురించి ఏమైనా డౌట్లు ఉన్నాయా, అలాంటివి కూడా కామెంట్ సెక్షన్లో అడుగుతూ ఉండండి. తప్పకుండా రిప్లై ఇస్తాను. అంతవరకు బాయ్.